언제나 연애 시절이나 신혼 때와 같은 달콤함만을 바라고 있는 남녀에게 우리 속담은 첫사랑 3년은 걔도 산다고 충고하고 있다. 사람의 사랑이 걔의 사랑과 달라지는 것은 결국 3년이 지나고부터인데 우리의 속담은 기나긴 자기수행과 같은 그 과정을 절묘하게 표현한다. 10살 줄은 멋모르고 살고 20줄은 아기자기하게 살고 30줄은 눈코 뜰새 없어 살고 40줄은 서로 못버려서 살고 50줄은 서로가 가여워서 살고 60줄은 서로 고마워서 살고 70줄은 등 긁어주는 맛에 산다. 이렇게 철모르는 시절부터 남녀가 맺어져 살아가는 인생길을 이처럼 명확하고 실감나게 표현할 수가 있을까. 자식 기르느라 정신 없다가 40에 들어서 지지고 볶으며 지내며 소닭 보듯이 닭소 보듯이 지나쳐 버리기 일수이고 서로가 왼수 같은데 어느새 머리칼이 희끗해진 걸 보니 불현듯 가여워진다. 그리고 서로 구분 등을 내보일 때쯤이면 저럽고 무심했던 지난 날을 융쾌 견디어준 서로가 눈물 나게 고마워질 것이다. 이젠 지상에 머물 날도 얼마 남지 않았는데 쭈글쭈글해진 살을 서로 긁어주고 있노라니 팽팽했던 피부로도 알 수 없었던 남녀의 사랑이기보다 평화로운 슬픔이랄까 자비심이랄까 그런 것들의 가슴이 뭉클해지고 인생이 무상함을 느끼게 한다. 인생은 서로 고마워서 산다. 여름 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 여름